오늘 들려드릴 책은 가벼운 동화를 가지고 와봤어요. 잘 자고요. 좋은 꿈 꾸세요. 달구경 소년과 두 마리 고양이. 달빛이 고요히 창문에 내려앉는 마을에 밤마다 달을 기다리는 소년이 하나 있었습니다. 소년의 방에는 늘 두 마리 고양이가 함께였지요. 수줍음 많은 고양이는 길을 살짝 졌고 소년의 다리맡에 웅크려 있었습니다. 호기심 많은 고양이는 창틀 위에 올라가 달을 가만히 응시했습니다. 소년은 등을 기대고 앉아 손바닥에 작은 종이들을 모아두었어요. 그 종이에는 소년이 하루 동안 몰아낸 작은 소망들이 적혀 있었거든요. 소년은 달에게 조용히 인사를 건넸어요. 오늘도 맞아서 고마워요. 달빛은 천천히 방 안으로 스며들어 소년의 머리카락을 부드럽게 비껴주는 것 같았습니다. 밤바람이 창틈으로 속삭이듯 들어오면 고양이들은 서로의 체온을 나누며 더 둥글게 말립니다. 소년은 한 손으로 고양이 등을 어루만지며 숨을 한 번 깊게 내쉬었습니다. 그렇게 호흡을 맞추는 동안 아주 작은 소리가 소년의 귀에 닿았습니다. 마치 달이 속삭이는 소리였습니다. 꿈을 잊지 말거라. 그 말은 크게 들리지 않았지만 소년의 가슴에서는 오랫동안 잔잔한 울림으로 퍼졌습니다. 소년은 종이를 하나 꺼내 조용히 접어 베개 밑에 숨겼습니다. 고양이들은 그 행동을 이해하는 듯 눈을 감았고 방안은 방 안에는 포근한 어둠과 달빛의 은은한 빛으로 가득 찼습니다. 어느새 소년의 숨은 낮보다 더 온화해졌습니다. 세상은 멀리에서 안전하고 괜찮다고 달빛이 그렇게 말해주는 것만 같았거든요. 소년은 스스로에게 작은 약속을 했어요. 자신에게 하는 약속은 힘들 때면 자신이 적은 이 소망을 꺼내 읽고 다시 한번 편안해지고 고양이들은 밤마다 베개 밑에 소망을 살짝 꺼내어서 별빛에게 전해주는 의식을 계속했습니다. 몇 번은 소망 하나가 반짝이며 창밖으로 날아가기도 하고 그 빛은 먼 하늘에 별 하나에 조용히 안착했습니다. 소녀는 어느새 눈꺼풀이 무거워지는 것을 느끼고 고양이들 품에 얼굴을 묻은 채 속삭였습니다. 괜찮아. 이제 너희들도 쉬어도 돼. 달빛은 그 속삭임을 품에 안고 밤은 천천히 소년과 고양이들을 감싸 안았습니다. 숲길의 등불 할머니. 숲길 끝자락에 작은 오두막이 하나 있었어요. 오두막 창문에는 늘 한 개의 등불이 반쯤 열려 있었고, 그 빛은 지나가는 이들의 발걸음을 살며시 붙잡아 주었습니다. 등불을 지키는 이는 바로 할머니였죠. 할머니의 손은 바람과 살갗을 닮은 주름으로 가득했고
하지만 눈빛은 여전히 따뜻했거든요. 사람들은 말하곤 합니다. 그 등불은 길을 잃은 이들에게만 보이는 법이야. 그러나 누구도 등불이 지닌 속삭임을 온전히 알지는 못했습니다. 어느 해 가을 길을 잃은 청년이 한밤중에 숲에 머물게 되었습니다. 달빛마저 숲 사이로 숨은 날이었지요. 청년은 걷다 지쳐 발을 멈추었고, 그런 그의 눈에 오두막에 창불이 들어왔습니다. 문을 두드리자 할머니가 조심스레 문을 열어주었어요. 따끈, 따끈한 차 한 잔, 얇은 담요 한 장, 그리고 아무 말 없는 손길 하나. 할머니는 말로 위로를 건네지 않았어요. 대신 등불을 손끝으로 쓸어 열어 보이며 창가 쪽으로 청년을 이끌어줬습니다. 등불은 따뜻했지만 눈부시지 않았고, 그 빛은 청년의 어깨 위에 얹힌 무게를 하나씩 하나씩 풀어주는 것 같았거든요. 청년은 자신의 하루를 어쩔 수 없이 꾹꾹 눌러 담아 이야기했습니다. 자신이 실수한 것들, 깨진 약속들, 왜인지 닫힌 마음의 문까지. 할머니는 가만히 그의 말을 듣고 때때로 등불의 불빛을 조절하며 숨을 함께 내쉬었습니다. 소리 없는 호흡이 이어질 때마다 청년은 마치 오래된 노래를 들어온 듯 마음이 편안해졌습니다. 할머니는 말했거든요. 길을 잃을 때면 잠시 쉬어가도 돼. 지금 이 순간, 이 시간, 이 밤은 우리를 다그치지 않단다. 그 말은 단순했지만 청년에게는 구름 사이로 비집고 들어온 한 줄기 빛처럼 닿았습니다. 밤이 깊어질수록 숲의 소리들은 등불 주위를 둘러앉아 낮아졌습니다. 고요 속에서 청년의 숨은 더 고르게 되었고, 마음의 잡음은 서서히 앉아갔습니다. 할머니는 그의 이마에 손을 얹고 작은 축복을 들려주었습니다. 괜찮아. 누구나 잘못은 할 수 있고 실수를 할 수 있어. 그것을 반성하고 더 이상 하지 않도록 노력하면 돼. 조금은 쉬어가렴. 그 음성은 등불의 불꽃과 닮아 부드럽게 떨렸습니다. 그는 눈을 감고 정말 오랜만에 깊게 숨을 쉬었습니다. 새벽빛이 들기 전 할머니는 청년에게 길을 알려주기보다 작은 조각지도를 건넸습니다. 그 지도에는 목적지보다는 쉬어야 할 곳들이 더 많이 표시되어 있거든요. 그는 떠나기 전 베개처럼 되어 있던 작은 등불에 손을 얹어 손으로 약속했습니다. 다음에 길을 잃을 때도 누군가의 불빛을 찾아오겠다. 그리고 그는 떠났지만 오두막의 등불은 언제나처럼 다음에 길을 잃은 이를 기다리며 조용히 깜빡깜빡 거렸습니다. 누군가에게 길을 비춰주는 일은 크지 않은 행위처럼 보입니다. 그러나 그 빛을 손으로 닿거나 순간 사람의 숨은 다시 평온을 찾고 밤은 더 이상 두렵지 않은 집처럼 느껴집니다.
할머니의 등불은 오늘도 누구의 밤에나 작게 자리에 괜찮다고 속삭이며 사람들을 보듬고 있었습니다. 한적한 마을 가장자리에 손이 늘 반짝이는 소녀가 살고 있었어요. 사람들은 소녀를 이해하지 못했죠. 낮에는 장을 보고 바느질을 하고 이웃의 작은 빨랫감을 도와주던 평범한 일이었지만 밤이면 소녀는 달빛을 모으러 나갔습니다. 달빛은 손으로 잡히는 것이 아니었거든요. 소녀는 창가에 앉아 숨을 고르고 가만히 눈을 감아 달의 숨결을 기다렸습니다. 달은 소녀에게만 아주 여리게 다가왔죠. 그 여린 빛은 소녀의 손끝에 다 가늘고 은은한 실로 변했습니다. 소녀는 그 실들을 모아 바늘에 살며시 끼어 한 땀 한 땀 달빛 옷을 지어 나갔죠. 달빛 옷은 겉으로 보기엔 투명하고 가벼웠죠. 옷을 걸치면 몸이 따뜻해지는 게 아니라 마음이 조용히 풀어졌습니다. 슬픔은 무게를 잃었고 불안은 천천히 숨을 고르기 시작했거든요. 어느 날 잠을 이루지 못해 뒤척이는 아이가 소녀의 집을 찾아왔어요. 소녀는 냉큼 달빛 옷을 조심스레 펼쳐서 아이의 어깨 위에 걸쳐주었어요. 아이는 처음에 놀라 눈을 크게 뜨고 말았죠. 곧 눈꺼풀이 가벼워지고 숨이 늘어졌습니다. 아이의 이마에 닿은 달빛은 마치 오래된 자전거처럼 부드럽게 울렸습니다. 그날 이후로 소녀는 몰래 달빛 옷을 지어서 아픈 이의 베개 곁에 내려놓았고 사람들은 이름으로 평안을 느꼈습니다. 사람들이 걱정하는 것처럼 소녀는 대단한 마법사도 대단한 사람도 아니었습니다. 다만 밤의 소리를 듣는 방법을 알고 있었을 뿐입니다. 달빛을 기다리는 동안 소녀는 누구의 이야기도 끊지 않고 들어주었고 부드러운 숨으로 함께 쉬어주었습니다. 그렇게 바늘과 달빛과 고요한 호흡이 모여 옷은 조금씩 자라났거든요. 시간이 흐르자 마을의 밤들은 한결 더 평온해졌고 누군가에게 소녀에게 물었거든요. 왜 이런 옷을 만들어 주시나요? 소녀는 조용히 웃으며 대답합니다. 때로는 누군가의 밤이 온전히 쉬게 해주는 일이 저에게는 가장 뿌듯하고 보람찬 일이에요. 바로 그게 제가 원하는 선물이랍니다. 그 말은 작은 빛이 아니라 그 말을 듣던 사람은 마음이 평온해지고 따뜻함을 느낄 수 있었습니다. 사람들의 가슴에 내려앉아서 오래오래 따뜻하게 남아있을 수 있었거든요. 바람은 늘 말이 없지만 마을 사람들 마음 한켠에 소리들을 모으는 작은 우체부가 있었어요. 어느 골목 끝에 오래된 우체통 하나가 있었는데요. 그곳은 편지를 보내려는 손보다 먼저 가볍게 숨을 내쉬는 장소였죠. 누군가는 말로 위로받기 부끄럽고 누군가는 밤에 혼자 되뇌이던 안부를 어쩌지 못해 종이 위에 적었습니다. 누군가는 너무나도 보고 싶은 마음을 적었고
편지는 크게 쓴 말도 아니고 화려한 문장도 아니었거든요. 그냥 그저 오늘 힘들었어. 나 네가 너무 보고 싶어. 괜찮을까? 조금 기다려줘. 그런 자잘한 말이었습니다. 사람들은 우체통 앞에서 잠시 멈추어 바람에게 그 말들을 맡겼습니다. 바람은 그 편지들을 가볍게 접어 품에 넣었고요. 낮에는 들숨처럼 잔잔히 흐르다가 밤이면 편지를 하나둘씩 골라들고 마을 이곳 저곳을 돌았습니다. 바람은 먼지와 꽃잎 사이를 지나며 편지의 모서리를 다듬고 달빛을 살짝 눌러 편지 안의 글자를 더 부드럽게 만들었습니다. 누군가 잠 못 이루는 집 창가에 편지를 내려놓기도 하고 길 모퉁이 벤치 위에 슬며시 얹어두기도 했어요. 받아본 편지의 글자를 직접 쓴 이의 목소리 대신에 바람의 숨결로 적힌 위로를 들었거든요. 어느 날 창가에 편지를 놓인 한 여인이 있었습니다. 그녀는 편지를 펼치지 않은 채 손에 쥐고 한참을 앉아 있었어요. 바람은 조용히 다가가 그녀의 귀에 속삭였죠. 읽어도 좋아요. 하지만 안 읽어도 괜찮아요. 여인은 작은 웃음을 지으며 천천히 종이를 펴보았어요. 편지 속 문장은 상처받지 않는, 날카롭지도 않는, 오히려 누군가 오래된 찻잔 위에 내린 차 향처럼 매우 부드러웠습니다. 읽는 동안 그녀의 숨은 얕아졌다가 깊어졌고 눈가에 맺힌 것들이 흘러내리자 마음의 무게도 함께 흘러내렸습니다. 바람은 편지를 배달할 때마다 받는 이의 어깨를 살짝 밀어주었어요. 그 밀침은 강요가 아니라 다시 한번 걸음을 내딛어도 된다는 작은 허락이었어요. 밤이 깊어갈수록 우체통에는 더 많은 말들이 모였고 바람의 손은 더 정성스러워졌습니다. 때로는 편지를 모아 작은 책을 만들기도 했는데 그 책을 누군가 베개 밑에 넣어두면 꿈속에서 오래된 친구의 목소리를 듣는 듯한 평안이 찾아왔어요. 사람들은 점차 알게 되었죠. 말로 하지 못한 안부를 바람에게 맡기는 일이 부끄럽지 않다는 것을. 바람은 비밀을 흘리지 않았고 대신 그 비밀을 가장 따뜻한 방식으로 돌려주었거든요. 누군가의 슬픔이 한쯤 줄어들면 마음의 반응은 조금 더 부드러워졌거든요. 편지는 결국 누군가의 손에 닿아 낮의 무게를 밤의 고요로 바꾸어 줬습니다. 그리고 바람은 늘 그 자리에 남아 다음 숨을 기다리는 사람들의 이야기를 모으기 위해 천천히 창가를 훑었습니다. 괜찮아요. 바람에게 편지를 맡겨도 좋고 그냥 창문을 열어 숨을 내쉬어도 좋습니다. 저는 여기에서 그 모든 밤들을 조용히 지켜보고 있겠습니다. 누군가 말했습니다. 제 자체가 공기이자 숨을 쉴 수 있게 해주는 존재라고요. 여전히 제가 그 사람의 공기이자
숨을 쉴 수 있게 하는 그런 존재였으면 좋겠습니다. 저 또한 그 사람이 저를 살게 할 수 있고 숨쉬게 만드는 꼭 필요한 존재거든요. 모두에게 그런 존재가 생겼으면 좋겠어요. 잔잔한 호수 옆 밤이면 이야기를 들려주는 돌이 하나 있었어요. 돌은 물결에 오래된 숨결을 몸에 담고 있었지요. 사람들이 돌 곁에 앉아 어깨를 펴고 눈을 감으면 돌은 먼저 낮에 누적된 피로를 호흡으로 풀어주듯 아주 얇게 그러나 끝까지 들려주었어요. 돌의 목소리는 아주 높지 않았죠. 대신 오래된 파문들이 다시 보여 만든 낮고 부드러운 노래였어요. 어떤 이는 잃어버린 첫사랑의 냄새를 돌에게 내려놓았고, 어떤 이는 아직 말을 꺼내지 못한 고마움과 미안함을 조심스레 돌 위에 놓았습니다. 돌은 그것들을 받아 안고도 무겁지는 않았어요. 오히려 하나씩 꺼낼 때마다 더 가벼워지는 법을 알고 있었죠. 물결은 돌의 이야기를 받아 바닥에 잔물결을 새겼고, 새긴 무늬는 다시 사람들의 가슴에 번졌습니다. 이 이야기가 흘러가면 귀 기울인 이들의 숨이 조금씩 안정되었거든요. 누군가는 돌의 노래를 들으며 오래된 눈물을 조용히 닦았고, 누군가는 잠시 웃음을 꺼내 서로에게 건네기도 했어요. 호수는 말을 하지 않았거든요. 다만 듣고 품고 되돌려 주었죠. 그 공감의 물결은 마치 얕은 파도가 부드럽게 발목을 감싸듯 사람들을 안온하게 만들었습니다. 밤이 깊어 모든 소음이 잦아들 때 호수 위로 별빛 하나가 흘러들었습니다. 돌은 그 별빛을 받아 또 다른 이야기를 엮어내었고, 이야기를 들은 이들은 가슴이 어쩐지 더 넓어졌습니다. 모두가 돌의 이야기에서 돌아설 때면 밤하늘은 조금 더 친절해진 듯 높아 보였고, 사람들은 다시 걸을 힘을 얻었습니다. 돌과 호수는 묵묵히 약속했어요. 누군가 지칠 때면 언제든 그 자리로 오라. 우리는 당신의 이야기를 들어주겠노라. 그 말은 말로 이루어진 약속보다도 더 따뜻하게 사람들의 밤을 지켜주었습니다. 잘 자요? 좋은 꿈 꾸세요. 굿밤.